ఇక్కడేమో ఉన్నాయి. ఇక్కడ బట్టలు ఉన్నది. అసలు నేను ఎక్కడున్నా? ఇదంతా ఏంటి? నా చేయికి బటన్ ఉన్నది. హాయ్ టోనీ, వెల్కమ్ టు హంటర్ వరల్డ్. ఇందులో నుంచి బయటికి వెళ్ళాలంటే నువ్వు 2 లెవెల్స్ కంప్లీట్ చేయాలి. ఏంటి? నేను గేమ్ లాగా వచ్చిందా? నేను మాస్టర్లను చంపాలనా? అదిగో మాస్టర్. కంగ్రాచులేషన్స్ టోనీ, ఫస్ట్ లెవెల్ కంప్లీట్ చేసావు. సెకండ్ లెవెల్కి రెడీగా ఉండు. నాయన, ఇప్పుడే మాస్టర్ వస్తాడు. పోయి డైనోసర్ వచ్చింది కదా, నేను ఇప్పుడు ఏం చేయాలి? టోనీ, ఇప్పుడు నేను ఒక ఆయుధం ఇస్తా, తీసుకో. టోనీ, నువ్వు సక్సెస్ఫుల్గా ఈ గేమ్ని కంప్లీట్ చేసేసావు. నువ్వు బయటికి వెళ్ళొచ్చు. కంగ్రాచులేషన్స్.